సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో. అందరికి నచ్చుతుంది. సో చాలామంది అడుగుతున్నారు ఈ వీడియో చెయి బ్రో అని. అందుకోసం చేసిన. సూపర్ ఉంది వీడియో. అందరికి నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో చాలా వీడియోస్ వస్తుంటాయి ఇలాంటి వీడియోస్. సో ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. సో టెలిగ్రామ్ ఉంటది ఫ్రెండ్స్. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాగుతూ వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకోండి. ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్. ఫస్ట్ ఫోటోదిగా దీన్ని పేస్ట్ చేసుకోండి. సో సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్. 3 ఫోటోస్ పేస్ట్ చేసుకోండి. 3 ఫోటోస్ పేస్ట్ చేసి దీనికేమో బ్లింక్ యాడ్ చేసుకోవాలి. మళ్ళీ అదే ఫోటో మీద టచ్ చేసి ఎఫెక్ట్‌లోకెళ్ళి ఇక్కడ కింద యాడ్ ఎఫెక్ట్ ఉంది కదా! దీనిలో టచ్ చేసి ఇక్కడ బ్లింక్ ఉంటది. బ్లింక్‌ని యాడ్ చేసుకోండి. సో ఈ బ్లింక్ ఉందిగా మొత్తం పెంచుకోండి. సో లాస్ట్ వరకు పెంచుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మళ్ళీ ఇక్కడ గ్యాప్ ఇవ్వండి. మళ్ళీ మధ్యలో కొన్ని ఫోటోస్ ఉంటాయి. అవి కూడా యాడ్ చేసుకోవాలి. సో ఇక్కడ 3 ఫోటోస్, ఇక్కడ కూడా సేమ్ 3 ఫోటోస్ ఉంటాయి. సో ఇక్కడ ట్వ 20 సెకండ్ 20 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ ట్వం మళ్ళీ ఇక్కడ 21 సెకండ్ 21 సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో మళ్ళీ 21 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. దీనికి కూడా సేమ్ యాడ్ ఎఫెక్ట్‌లో వెళ్ళి ఇక్కడ బ్లింక్ వస్తుంది. బ్లింక్‌ని యాడ్ చేసుకోండి. సో సింపుల్. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. సో ఇక్కడ 4 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఒక ఫోటో పేస్ట్ చేసి 2 ఫోటోస్ వదిలేసి మళ్ళీ ఒక ఫోటో పేస్ట్. సో చివరి వరకు సేమ్ 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్‌గా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది ఫ్రెండ్స్. ఒక్కొక్క ఫోటోని ఇలా కంప్లీట్‌గా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటది. సో ఇలా ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 19 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ గ్యాప్ ఇవ్వండి. మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోండి. 23 మిల్లీ సెకండ్ నుంచి కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటది. నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ 29 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఈ ఫోటో కాపీ చేసుకోండి. మూడవ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ చేసుకోవాలి. 3 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి దాన్ని వదిలేసి మళ్ళీ 2 ఫోటోస్. సో ఇది చివరి వరకు సేమ్ ఉంటది. కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకుంటూ కంప్లీట్‌గా చివరి వరకు ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది ఫ్రెండ్స్. సో ఇలా చాలా ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి.
సో 2 ఫోటోస్ యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. ఈజీగా ఉంటుంది. టెన్షన్ ఏముండదు. ఈజీగా చేసుకోవచ్చు. ప్రతి ఫోటో మీద టచ్ చేసుకొని పేస్ట్ చేసుకోండి. చిన్న సైజ్ ఫోటోస్ 2 ఉంటాయిగా, వాటిని యాడ్ చేసుకుంటూ కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో లాస్ట్ ఇక్కడ 13 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.